హాయ్ ఎవ్రీవన్, వెల్కమ్ టు VRR Tutorials వన్స్ అగైన్. ఈ సెషన్లో మనం హిందీలో ప్రకృతికి సంబంధించిన పదాలు చూద్దాం. ప్రకృతికి సంబంధించిన వొకాబులరీ నేర్చుకుందాం. ఓకేనా? ముందుగా బ్రహ్మాండ. బ్రహ్మాండ అంటే విశ్వము. బ్రహ్మాండ విశ్వము. ఇక్కడ మనం చూసినట్టయితే హిందీలో అలాగే తెలుగులో అలాగే ఇండియన్ లాంగ్వేజ్లో చాలా వరకు ఈ ప్రకృతికి సంబంధించిన పదాలని సంస్కృతం నుంచి తీసుకున్నారనమాట. సంస్కృతం నుంచి తీసుకోవడం వల్ల చాలా పదాలు ఒకేలా ఉంటాయి. యాజ్ ఇట్ ఈజ్ అవే యూజ్ చేస్తుంటాం. హిందీలో అవి యూజ్ చేస్తుంటాం, తెలుగులో కూడా అది యూజ్ చేస్తూ ఉంటాం అనమాట. ఓకేనా? ఇక్కడ బ్రహ్మాండ అంటే విశ్వము. అలాగే అంతరిక్షము. ఆకాశము. వాయు గాలి. అగ్ని. పానీ లేదా జల్. నీరు. పృథ్వీ భూమి. రవి సూర్యుడు. చంద్రుడు. పారా బుధుడు. బృహస్పతి తెలుగులో కూడా మనం బృహస్పతి అంటాం, గురుడు అంటాం. ఓకే, నెక్స్ట్ గ్రహణము. అమావాస్య. పౌర్ణిమ. ఓకే, తర్వాత సితారే నక్షత్రాలు. గ్రహములు. హవా గాలి. హిమపాత మంచు. ధుంద్ అంటే పొగమంచు. జీల్ సరస్సు. ట్యాంక్ అంటే చెరువు. తాలాబ్ అంటే కొలను, జలాశయము. నది. సముద్రము. సాగర్ మహాసముద్రము. పహాడ్ కొండ. పర్వతము. జంగల్ అడవి. రేగిస్తాన్ ఎడారి. ఖాడీ అఖాతము. ఆకాశగంగా పాలపుంత. గ్రహ శకలములు. సముద్రతట్ సముద్రపు ఒడ్డు. లహర్ కెరటాలు. ద్వీపము. ఈ విధంగా ప్రకృతికి సంబంధించిన కొన్ని పదాలు మనం ఇక్కడ చూడడం జరిగింది. ఈ వీడియో ట్యుటోరియల్స్ మీకు ఉపయోగకరంగా అనిపించినట్టయితే ఈ వీడియో క్రింద లైక్ బటన్ ఉంటుంది, ఆ లైక్ బటన్ క్లిక్ చేయండి. అలాగే 10 మందికి ఈ వీడియోస్ ఉపయోగపడతాయి అనుకున్నప్పుడు ఈ వీడియో క్రింద షేర్ బటన్ ఉంటుంది, ఆ షేర్ బటన్ క్లిక్ చేయండి. అలాగే ఇక మీద అప్లోడ్ చేయబోయే వీడియోస్ అన్ని మీరు చూడాలనుకున్నట్టయితే ఈ వీడియో క్రింద సబ్స్క్రైబ్ బటన్ ఉంటుంది, ఆ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.